បាទសូមជម្រាបសួរដល់អ្នកសាធិថ្មីម្ដងទៀតសម្រាប់ក្នុងឱកាសក្នុងការបង្ហាត់បង្រៀនថ្នាក់អកម្ដងដែលលោកអ្នកបងប្អូនតែងតែស្រឡាញ់ចូលចិត្តលេងកំសាន្តក៏ដូចជាការអបសុខសម្រាប់លោកអ្នកបងប្អូនតែងតែធ្វើការហត់នឿយហើយចំណាយពេលជាមួយនឹងថ្នាក់អកម្ដងយើងខ្ញុំដើម្បីក្នុងការបង្ហាត់លេងកំសាន្តតែលោកអ្នកបងប្អូនផងដែរបានពេលនេះខ្ញុំមានបទចម្រៀងមួយបទថ្មីដែលលើកទឹកចិត្តលោកអ្នកបងប្អូនឲ្យយល់ពីរបៀបនៃការលេងជាមួយចង្វាក់យើងលេងជាមួយ style បាទប៉ុន្តែយើងលេងជាមួយដៃឆ្វេងដៃស្ដាំប៉ុន្តែយើងអត់ប្រើអាកប្បមិនឬការលេងអកទេប៉ុន្តែយើងដើរម្រាមដប់យើងប្រើភាសាថាយើងដើរម្រាមដប់ដូចយើងលេង piano ដែរបទចម្រៀងដែលខ្ញុំលើកយកមកបង្ហាញលោកអ្នកបងប្អូននេះគឺដែលលោកអ្នកបងប្អូនធ្លាប់ឮបទចម្រៀងនេះហើយតាំងពីឆ្នាំ90ជាងគឺលោកស្រែចង្វាក់បាទសម្រាប់បទចម្រៀងនេះបទចម្រៀងដែលកំពុងពេញនិយមបាទចង្វាក់ rock បាទអញ្ចឹងខ្ញុំនឹងណែនាំលោកអ្នកបងប្អូនឲ្យយល់ពីរបៀបនៃការលេងបទចម្រៀងលោកស្រែចូលបាដែលជាបទចម្រៀងនិពន្ធដោយលោក Mainstream Van ហើយបទចម្រៀងនោះអ្នកបងប្អូនដែលធ្លាប់ឮបទចម្រៀងនោះហើយឬក៏បងប្អូនអាចស្ដាប់បទចម្រៀងនោះបន្ថែមខ្ញុំគ្រាន់តែលើកយកបច្ចេកទេសរបៀបនៃការលេងឲ្យលោកអ្នកបងប្អូនយល់ពីរបៀបនៃការលេងចង្វាក់ Hara Style ក៏ដូចជាដៃឆ្វេង Left Hand ជាមួយនឹងសំឡេង Bass ហើយដៃស្ដាំយើងលេងជាសំឡេង Guitar អញ្ចឹងលោកអ្នកបងប្អូនយើងយល់ពីរបៀបនៃការលេងរៀបដប់ជាមួយគ្នានៃបទចម្រៀងលោកស្រែចូលបាទផងដែរមិនទៅពីនេះផងដែរសម្រាប់លោកអ្នកបងប្អូនដែលតែងតែចូលចិត្តលេងបទចម្រៀងសូមអរលោកអ្នកបងប្អូនសូមហាត់ជាមួយបទចម្រៀងបច្ចេកទេសជាមួយយើងខ្ញុំបាទសូមអរគុណសូមរីករាយបាទជំរាបសួរផងដែរបងប្អូនសម្រាប់ថ្ងៃនេះខ្ញុំបានលើកយកមកបទចម្រៀងមួយឈ្មោះថាលោកស្រែចូលបាទបទចម្រៀងលក់ស្រែចោបាគឺជាបទនិពន្ធដោយលោក Mainstream Van ដែលតាក់ទងបទនេះតាំងពីឆ្នាំ90ជាងឆ្នាំ2000ស្ដើងអីហ្នឹងគឺឆ្នាំហ្នឹងខ្ញុំចាំអត់ច្បាស់ទេសូមអធិស្ឋានប៉ុន្តែគឺឆ្នាំដែលគេផ្អើលក់ស្រែចោបាតាមខ្ញុំនៅក្មេងទូចទូចអញ្ចឹងបទចម្រៀងនេះគឺនិពន្ធដោយលោក Mainstream Van អញ្ចឹងបទចម្រៀងនេះគឺដោយសារមានលោកអ្នកបងប្អូនបានស្នើឲ្យខ្ញុំបានបង្ហាញពីរបៀបនៃការលេងបទទម្រង់បែបលក់ស្រែចោបាអញ្ចឹងខ្ញុំបានយកដកស្រង់បច្ចេកទេសរបៀបនៃការលេងទម្រង់បែបលក្ខណៈដៃឆ្វេងដៃស្ដាំដូចយើងលេងជាលក្ខណៈទម្រង់ piano ដែរប៉ុន្តែយើងអត់ប្រើចង្វាក់ជាមួយអាកទេគឺយើងប្រើត្រឹមតែជាប្រភេទចង្វាក់ sasco ទេអញ្ចឹងបច្ចេកទេសគឺយើងព្យាយាមប្រើនៅលើទម្រង់បែបលក្ខណៈនៅលើដៃវិញមិនថាដៃឬក៏ជាទម្រង់បែប guitar ឬក៏ជាទម្រង់ guitar bass ឬក៏ជាទម្រង់បែប scale ទេគឺយើងប្រើទម្រង់បែបលក្ខណៈទម្រង់ដែរដែរជាលក្ខណៈត្រាប់ទម្រង់បែបយើងអត់ប្រើជាលក្ខណៈអកាភមិនអញ្ចឹងទម្រង់បត់នេះខ្ញុំសូមបង្ហាញលោកអ្នកបងប្អូនដល់យឺតៗសិនហើយខ្ញុំនឹងបង្ហាញនឹងទម្រង់លេខបត់នេះផងដែរគឺបត់ចម្រៀងនេះគឺយើងមានត្រឹមតែអាកอร์ដដែលដែរគឺ la minor re major fa reset fa mi la minor បាទម្ដងទៀតរេម៉ាសសេអរេសេប៉ាអេតាពេលវគ្គរុប្រាំងបាទអាសាបត់នេះมันមានភាពពីអាកอร์มันពិបាកទេប៉ុន្តែលោកអ្នកបងប្អូនយល់ពីរបៀបនៃការលេងទម្រង់នេះផងដែរបាទបាទអញ្ចឹងខ្ញុំសូមទៅជាមួយគ្នាយឺតៗ1 2 3 4
បាទលោកអ្នកបងប្អូនបានឃើញរបៀបនៃការលេងបែបជាមួយនឹងមេត្រូណូមអញ្ចឹងយើងសុំទៅជាមួយបែបយឺតៗជាមួយនឹងដៃឆ្វេងនេះគឺជាប្រភេទដែលយើងលេងក្បាលអង្គណាបងប្អូនបានឃើញឲ្យជ្រាបបងដែរយើងសុំទៅជាមួយនឹងចង្វាក់ប៊ីតរបស់យើងវគ្គដំបូងមកពេលដែលយើងចូលវគ្គបន្តយើងវគ្គច្រៀងយើងអាចបដូរសំឡេងដូចជាដដែលបាទសុំជាមួយយើងខ្ញុំម្ដងទៀតបាទThank you.
บาทสมอคุณพ้องได้สำหรับนบอดจำเรียงลุสลายโจบาบาสำหรับลุนักบองโอนแต่คอมเมนต์ในการบังเอายืมขยมบานบังฮัดบังฮายนบอดจำเรียงเซ็งๆถ้าสมอาจคอมเมนต์โจให้ก็สมอาจเชียร์สไลด์เปอร์เซ็นต์บอดจำเรียงนู้มันตอนบานจันจิรุปเรียงจิคลิปวิดีโอบาสมรองจ้ำให้สมอคุณพ้องได้สำหรับในการตัวสนานวิดีโอคลิปนบอดยืมขยมให้สังคมนลุนักบองโอนบานช่วยไลค์ subscribe ก็โดยเฉพาะคอมเมนต์แชร์แต่เลือกชแนลเราเยอะขย่มดำใบใช้ใจดาวบองโอนยังไอเทียดได้กดบานเคืองแต่ต้องจมูกหนังเมรียนกับโดยเฉพาะจมูกเซ็งๆได้บังคับบังให้ลุงนักบองโอนมันยุลปีหรือแบบนาการลิงปัจจัยก็ได้ออกกระดองมันเป็นในพังได้สำหรับนักเมรียนบอดบองเยอะนักน้องบอดจมูกลุ่ยสายโจบานนี้ก็ชื่อประเภทบอดจมูกได้ยังเลี้ยประเภทนาตัวตุ่มปุ๊ประชาชนลุงนักบองโอนมันยุลปีประเภทเลี้ยนาตัวตุ่มปุ๊ลุงนักบองโอนมันอาจจะตัวสนานเลยวิดีโอคลิปแบบว่าเยอะขย่มมันไม่เรียนตีประบุนในขนมเด็กคีย์บอร์ดเมทัลบ้านในขนมบุกบ้วนฉันแต่ตอนนั้นไม่เรียนตีประบุนมันให้ลูกน้าบอมป์อ่อนยุลปีหรือเปลี่ยนการเล่นน้าตัวตุ่มปุ๋ฉันลูกน้าบอมป์อ่อนมันเคยมาใช่บ้านฉันก็ชื่อแบบเพนน้าตัวตุ่มปุ๋บ้านฉันประชาชนลูกน้าบันยุลอายุลปีหรือเปลี่ยนการเล่นน้าตัวตุ่มปุ๋จมวยนั่งรีดัมสไตล์ว่าฟังเยอะมันได้มันเป็นในพังได้สำหรับในบอดจุ่มเรียงได้ขยมมันปังให้นักโชว์ลุนเนบองโอนไอ้สังคันลุนเนบองโอนไอ้เยอะแต่หัดเรียนเล่นคำซานสบายจุ่มมือขี้เนี่ยไอ้สมอกคนพังได้บ้างในเป็นนี้มาสมอกคนบ้างบาดจุ่มเรียงสุดลุนเนบองโอนสำหรับปัจจัยกระเต็มเจริญสำคัญมันแทนสำหรับลุนเนบองโอนยุลปีหรือเบียดมังกาดาสเกลบาดแวะมุนมุนขยมมันปังให้ลุนเนอยุลปีหรือเบียดมังกาดาสเกลจังสเกลไปเจอตุ่มรงมือได้ลุ่มน้อมลุนเนบองโอนยุลปีหรือเบียดมังกาเล่นมาเรียมได้ไอ้ยังยลระเบียบในการปรามาเรียมได้ในขนมจีสเกลปัจจัยนี้จำสำแนนนอนลุนะบอมป์อ่อนยลปีระเบียบในการเล่นอภิโชว์บ่าปัจจัยอภิโชว์นี่ยังไอ้เล่นเชื่อตุ่มรงแบบปีออกตาไหมนะมากองให้มากองเตี้ยหรือกับใบออกตาบ่าลุนะบอมป์อ่อนยลบ่ามันท้าได้ช่วยได้สักจังลุนะบอมป์อ่อนไอ้ยลปีระเบียบในการเล่นอภิโชว์จังลุงเนี่ยประชันมาลุงเนี่ยบรรยลหายยังไอ้บังใบเตยจีบอภิโชแบบตุ่มรงแบบตรงเซ็งๆบ้าดูจีไรบ้าบ้าลุงเนี่ยบังปนยลปีหรือเบียดในการเล่นมากลุ่มรูมาตรงลุงเนี่ยบังปนไอ้บังใบยลตะเล่นแบบตุ่มรงแบบอภิโชในตุ่มรงแบบสเกลเซ็งๆตุ่มรงแบบเซ็งๆบางได้จังลุงเนี่ยบังปนยืดระเบียบในการเล่นก็ยังมันอนุญาตมันรีคอมเมนต์แต่ตอนการเล่นมันเรียบแบบนี้แต่ประชาชนบางยังเล่นบุญตุ้งยังอัดปราบานแต่ประชาชนบางยังเล่นตรมก็ลูกเนี่ยบางคนตรมปรามเรียบมวยใบปรามสำหรับได้ใช้ดูแค่ได้มวยใบปรามจนลูกเนี่ยบางคนยุ่งที่ระเบียบในการเล่นก็หายก็ไม่ใช่ยิ้มบาดใดก็จังหวะยังไม่ใช่ยิ้มแต่ไม่ใดยังคือแต่ตอนนั้นบาดเตี้ยบบาดเรียบนั่นไปยังงี้สู้ในการระเบียบในการเล่นก็จังขนมตุ่มรงแบบในการเล่นพิโชลูกเนี่ยบางคนโยลบาจังจังยืดบาบาจังนี่คือตุ่มรงระเบียบในการเล่นพิโชจังประชาชนลูกเนี่ยบางคนบําใบแต่จังคือตุ่มรงแบบต้องเซ็งๆจังลูกเนี่ยบางคนต้องโยลปีระเบียบในการเล่นพิโชจังช่วยลูกเนี่ยบางคนไปซะลูกเนี่ยบางบ่านี่ก็เชื่อตุ่มรุกแบบอภิโชได้ยังไอเลงปัดดาแบบไอจังเตอร์บ่านี่ก็ได้เชื่อปัจจัยกันเต้สำหรับจำนวนดอลูนาบอมอ้นยุลปีระเบียบในการเลงมาเรียมได้ตุ่มรุกแบบสเกลอภิโชหรือก็คาราวอร์มอัพโดยยูฟิงเกอร์จะต้องนั่งมาปัจจัยกันเต้แบบเซ็งๆบ่าเชื่อปัจจัยกันเต้ได้ยมบานบังฮอวิดโอกันลองเมาส์ลูนาบอมอ้นไอมือวิดโอนุหายฮาร์ดเรียนเลงมันติดลองจุ่มเงินกันเนี่ยบ่าสมอคุณพังได้บ่าบาทสมอคุณสำหรับบอกจำเรียงลูกสลายโจบาได้ยังบางให้อารมณ์หน้าบองโอนยุลปีระเบียบนาคาปัจจัยกันเต้ระเบียบนาคาได้ให้ได้ช่วยได้ได้สนามยังก็ท้าไปให้ชีวิตบาทเต้สำหรับอารมณ์หน้าบองโอนได้มันตอนได้แต่ผมบอกยุลปีระเบียบนาคาเลี้ยคาราฟิงเกอร์สักก็ด้วยจิการปลาวอร์มอัพเดอร์ฟิงเกอร์ฉันมันจะไปเต้อารมณ์หน้าบองโอนไอพี่ยืมลองติดดังไปยุลและบองโอนยุลปีระเบียบนาคาเลี้ยงมือจงวัดให้หนึ่งเลี้ยงเหมือนหลอกบาทยังอัตราก่อกับพันเดกจังสมอคุณสำหรับนาการตามดานรอทัศนาวิดีโอคลิปในมารมีสกูลยืนเขยิมไอ้ยิมนั่งบรรทมนาการผลักนาวิดีโอชิบบรรทมทำก็โดยจุดบอดจุดเรียมเซ็งๆสำหรับลงหน้าบอมโอนยกหมดบังคับบังฮันหรือก็ได้จุดลงหน้าบอมโอนท้ายการสอลานโจจัด
លេខបត់ចម្រៀងផងដែរហើយនៅក្នុងនោះខ្ញុំតែងតែបញ្ចូលបច្ចេកទេសបាទបច្ចេកទេសគឺម្រាមដៃក៏ដូចជាបច្ចេកទេសលៀមនៃការរាប់ចង្វាក់បាទចូលចង្វាក់ដើម្បីឲ្យលោកអ្នកបងប្អូនយល់ហើយសប្បាយហើយកំសាន្តជាមួយនឹងបត់ចម្រៀងផ្សេងផ្សេងមិនថាបត់ស្លូបូលីរ៉ូរំវង់ធ្វីអីចឹងទេអញ្ចឹងជាលក្ខណៈកំសាន្តបាទហើយសូមអរគុណផងដែរសម្រាប់លោកអ្នកបងប្អូនដែលតែងតែការគាំទ្រ Subscribe ដូចជា Like Share នៃ Channel របស់យើងខ្ញុំបាទសូមជួយ Comment ជួយ Share ជួយ Subscribe ផងដែរដើម្បីឲ្យ Channel របស់យើងខ្ញុំបានចែកចាយដល់បងប្អូនឯទៀតដែលគាត់ចូលចិត្តដែលឆ្លាញ់ដែរមកគាត់មិនដឹងថាស្វែងរកទៅតាមវីដេអូនៃផ្សេងផ្សេងក៏ដូចជាការជួយនឹងការអភិវឌ្ឍនៃការលេងរបស់បងប្អូនហើយនៅពេលនេះផងដែរមហារិទ្ធ Music School យើងខ្ញុំសូមអរគុណសូមថ្លែងអំណរគុណសម្រាប់ការគ្រប់គ្រងរបស់អ្នកបងប្អូនបាទសូមអរគុណ